హాయ్, నేను మీ అయ్యప్ప. ఈరోజు ఒక కొత్త టెక్నికల్ రివ్యూతో ముందుకు వచ్చా. ఓ మంచి ఫోన్ 15,000 నుంచి 20,000 లోపు తీసుకుందాం అనుకుంటున్నారా? అయితే రాబోయే కాలంలో 5G అప్డేట్ అవుతుంది కదా. ఇప్పుడు ఫోన్ కొనుక్కుంటే 5G వచ్చిన తర్వాత మళ్ళీ చేంజ్ చేసుకోవాలా అని ఆలోచిస్తున్నారా? అయితే అన్నిటికీ ఒక ఆన్సర్ నా దగ్గర ఉంది. చాలా తక్కువ బడ్జెట్లో ఒక మంచి ఫోన్, Redmi Note 11T 5G. మరింకెందుకు ఆలస్యం, ఒక్కసారి అన్బాక్సింగ్ చేసి చూసేద్దామండి. ఓకే, ఓ మంచి బాక్స్ ప్యాకింగ్లో ఎంఐ లోగోతో ఉన్న బాక్స్లో ఈ పార్సల్ అయితే వచ్చిందండి. చాలా త్వరగా 1 డేలోనే డెలివరీ చేసేసారు. ఒకసారి ఓపెన్ చేసి చూద్దాం. చాలా నీట్ అండ్ టైట్ ప్యాకింగ్తో వచ్చింది. ఒకసారి ఈ కవర్ కూడా తీసి చూద్దాం. ఇండియాస్ నెంబర్ 1 స్మార్ట్ ఫోన్ ఎంఐ బ్రాండ్ ఇక్కడ చూడడం అయితే జరిగింది. రెడ్మీ నోట్ 11T 5G. చాలా చక్కని డిజైనింగ్తో ఈ బాక్స్ ప్యాకింగ్ కూడా ఉందండి. ఇక్కడ కొన్ని బేసిక్ స్పెసిఫికేషన్స్ అయితే ఇచ్చారు. ఒకసారి ఈ ఫోన్ తాలూకా స్పెసిఫికేషన్స్ అన్నీ ఓ లుక్ వేద్దాం. ముఖ్యంగా దీని ప్రాసెసర్ చూసినట్లయితే మీడియాటెక్ డైమెన్సిటీ 810 ప్రాసెసర్తో వస్తుంది. ఇది 6 నానోమీటర్ ఆర్కిటెక్చర్తో బిల్డప్ అయి ఉందండి. ఇంకా దీనిలో ర్యామ్ చూసినట్లయితే మనం 6GB నుంచి 8GB వరకు డిఫరెంట్ వేరియంట్స్ ఉన్నాయి. స్టోరేజ్ కెపాసిటీ 64 నుంచి 128 వరకు డిఫరెంట్ వేరియంట్స్ అయితే ఉన్నాయి. ఇందులో 17,000 నుంచి 20,000 వరకు, అంటే 16,999 నుంచి 19,999 వరకు డిఫరెంట్ ప్రైస్ రేంజెస్లో ఉన్నాయండి. అయితే ఈ 6 నానోమీటర్స్ ఏదైతే ప్రాసెసర్ ఉందో, 6 నానోమీటర్ మీద రన్ అయ్యే ప్రాసెసర్ చాలా ఫాస్ట్గా కూడా ఉంటుంది. ఇందులో ఉన్న ఒక స్పెషల్ ఫీచర్ 5G, డ్యూయల్ బ్యాండ్ 5G. మీకు 2 సిమ్ కార్డ్స్ కూడా 5G సిమ్ కార్డ్స్ వేసుకోవచ్చు. ఇందులో ఉండే 8GB ర్యామ్తో పాటు 3GB ఎక్స్పాండబుల్ విర్చువల్ ర్యామ్ అనే కొత్త టెక్నాలజీని వీళ్ళు యూజ్ చేశారండి. సో మీరు 8GB ర్యామ్ వేరియంట్ తీసుకునేటట్లయితే మీకు ఒక 3GB అనేది అడిషనల్గా ర్యామ్ ఉన్నట్లే. ర్యామ్ 8GB ర్యామ్ ఈక్వల్స్ టు 11GB ర్యామ్. ఇకపోతే బ్యాటరీ, ఇది 5000 mAh బ్యాటరీతో రావడం జరిగింది. ఒక్కసారి ఫుల్ ఛార్జ్ చేస్తే మీకు ఈజీగా 1.5 to 2 days వరకు సరిపోతుందండి. 33W ఫాస్ట్ ఛార్జింగ్ సపోర్ట్ చేసే ఛార్జర్ కూడా బాక్స్లో ఉంది. సో 33W ఫాస్ట్ ఛార్జర్ అంటే మీకు హాఫ్ అన్ అవర్లో ఫుల్ ఛార్జ్ అయిపోతుందండి. ఇక డిస్ప్లే విషయానికి వస్తే 6.6 inch ఫుల్ HD ప్లస్ డిస్ప్లే విత్ 90Hz అడాప్టివ్ రిఫ్రెష్ రేట్తో వస్తుంది. అంటే ఫ్లిక్కరింగ్ లేకుండా చాలా స్మూత్ ఫంక్షనింగ్ అయితే ఉంటుంది. ఆండ్రాయిడ్ 11 సాఫ్ట్వేర్తో వస్తుంది. అంతేకాకుండా ఎంఐ యూజర్ ఇంటర్ఫేస్ MI UI 12.5తో రన్ అవుతుంది. అన్నీ చెప్పేవాసు, మరి కెమెరా ఏంటి అని వెయిట్ చేస్తున్నారా? ఫ్రంట్ సైడ్ 16 మెగాపిక్సెల్ సెల్ఫీ కెమెరా. ఇక రేర్లో చూసినట్లయితే 50+8 మెగాపిక్సెల్ AA కెమెరా ప్రొవైడ్ చేయడం జరిగింది. ఓవరాల్గా చూసినట్లయితే ఆ ప్రైస్ రేంజ్లో ఈ 5G ఫోన్ అదిరిపోయిందని చెప్పుకోవచ్చు. చివరిగా ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్. ఆ పక్కనే ఒక బెల్ల కనబడుతుంది కదండి, కొంచెం గట్టిగా కొట్టండి, గుళ్ళో గంట కొట్టినట్టు. థ్యాంక్ యూ. మరో వీడియోతో మిమ్మల్ని కలిసేంత వరకు బాయ్ బాయ్. టీమ్ టైమ్స్ విత్ అయ్యప్ప.